탔어요. 그 사실이 변하니? 안 변하지. 딸기에 터졌어? 왜 갑자기 딸기에 터졌어? 그냥 입을 열고 웃어. 웃기면 그냥 입을 열고 웃어. 자연스럽게 웃어. 아이, 니네 소리 잘 안 들린다니까? 어? 입을 열고 웃어야지. 입 다물고 웃으면 콧물밖에 안 나와요. 진짜로. 진짜 콧물 요만큼 나는 애를 봤어. 해가지고 내가 모르는 척하고 휴지를 갖다 줬단 말이야. 그랬더니 이제 쓱 뽑아서 하더라고. 진짜 감기였는지 아니 웃겼는지 모르겠지만 옛날에 다른 학원에 있을 때 애들 웃다가 그 다음 단계로 기침을 해. 하다가 기침하다가 웃음 다음에 울음 다음에 기침 다음에